안녕하세요. 엄빠들의 수다입니다. 요즘 층간소음 문제가 매우 이슈화되고 있는데요. 이희재 씨 가족의 아래층과의 소음 문제, 그리고 안상태 씨 가족의 층간소음 문제가 매우 이슈화되고 있습니다. 많은 사람들이 요즘 층간소음 문제 때문에 힘들 거라고 생각이 듭니다. 저희 집도 얼마 전까지 층간소음 문제로 매우 고통을 받았었습니다. 구관이 명관이라는 얘기가 있죠. 저희 위층에는 다른 분들이 살고 계셨는데요. 사실 층간소음 문제가 뭔지 잘 몰랐어요. 이렇게 고통받을 줄도 몰랐고요. 근데 위에 살고 계시던 분들이 그렇게 조용하신 분이라는 것 자체를 인지하지도 못했던 것 같아요. 근데 이사를 가시고 새로운 가정이 이사를 왔습니다. 그날부터 저희의 고통은 시작됐습니다. 아이가 쿵쿵쿵쿵쿵 여기를 저기서 뛰어다니는 소리가 나고요. 그리고 어른들도 걷는 소리가 쿵쿵쿵 소리가 좀 많이 나더라고요. 그래서 어떻게 할까 하다가 관리사무소를 통해서 연락을 드렸더니 그것도 이해 못하냐면서 경비 아저씨에게 항의를 했다는 겁니다. 그리고 조용해졌을까요? 그런데 윗집 아이가 또 뛰기 시작하는 겁니다. 그 다음날도 뛰고 그 다음날도 뛰고. 그래서 어떻게 할까? 사실 살면서 이런 일을 한번 겪기가 쉽지는 않을 것 같은데 저희 가정에도 그런 어려움이 겪게 되었어요. 그래서 어떻게 할까 고민을 하다가 좋은 생각을 생각해냈습니다. 빵을 사갔습니다. 사실 처음에 계획은 쿵쿵거림이 멈출 때까지 빵을 사고 서로가 민망할 정도로 사가자. 그래서 거부할 수 없도록 만들어야겠다라는 생각으로 빵을 사서 올라갔습니다. 그래서 올라가서 말씀드렸어요. 저희도 아이가 있고 아이가 있는 집은 아랫집에 피해를 줄 수 있기 때문에 저희도 매트를 깔았습니다. 매트를 깔아주시면 좀 더 저희가 고통이 좀 덜 할 것 같습니다. 라고 설득을 했는데요. 저한테 오히려 브랜드 명까지 물어봐 주셔서 제가 깔았던 매트 브랜드도 말씀드리고 그리고 내려왔습니다. 사실 아내와 상의해보고 매트를 깔겠다는 말씀에 기쁜 마음으로 내려오게 됐어요. 그런데 그 하루 동안은 괜찮았고 그 다음부터 또 쿵쿵거리는 겁니다. 그래서 참고 또 참고 또 참고 저희도 자주 연락드리면 너무 누가 될 것 같아서 서로가 기분이 상하잖아요. 그래서 참다가 다시 한번 올라가게 됐습니다. 그래서 이번에 올라갔는데 이번에는 그 경비 아저씨께 항의했던 그 할머니가 계시는 겁니다. 그 할머니께서 갑자기 자기도 불편하다. 우리도 불편하다. 지금 너무너무 조용하려고 하는데, 조심하려고 하는데, 자꾸 연락 오고 막 이래서 사실 이제 못하겠다는 거 말씀하시더라고요. 그 말씀을 하시고는 갑자기 그렇게 층간소음이 걱정되고 힘들면 그러면은 층간소음이 없는 좋은 아파트로 이사 가면 되는 거 아니냐라고 말씀을 하시더라고요. 그래서 참, 야, 이 사람이 생각을 이렇게 달리 할 수 있구나. 그리고 민도가 얼마나 중요한지를 다시 한번 깨닫는 그런 시간을 가질 수 있었습니다. 그리고 난 뒤에 사실은 저희끼리 마음을 먹었습니다. 어떻게 먹었냐면 사실 너무너무 뛰어다니니까 고통스러웠지만 서로 부부가 위에서 뛰어다녀도 이거에 대해서 나쁜 얘기를 서로 하지 말자. 그냥 그런 사건이 없는 것처럼 하자. 라고 얘기가 됐고요. 그래서 서로 얘기를 하지 않으니까 불평불만이 조금 줄어들었던 것 같아요. 그리고 이해하려는 마음, 내가 내려놓자 라는 생각을 가지고 살게 됐더니 지금은 많이 좋아졌습니다. 근데 왜 좋아졌는지 사실 이유는 알지 못해요. 위에 가서 물어보지도 않았고 또 그것을 물어보고 싶지도 않았습니다. 사실 여러분들도 이런 마음가짐을 조금 바꿔본다면 넉넉한 여유가 좀 생기실 겁니다. 그리고 약간의 커먼센스를 가진 위층 사람들을 만난다면 아마도 선물을 드리고 또 쿵쿵거리면 선물을 드리고 사실 민망해서라도 그 행동들을 바뀔 거라고 생각이 듭니다. 얼마나 아랫집에서 힘들고 고통을 받았으면 이렇게까지 사오면서 얘기를 구구절절히 할까? 그렇게 되지 않을까요? 우리 모두가 힘든 시즌을 보내고 있습니다. 우리 엄빠들의 수다는 여러분들을 응원합니다. 감사합니다.